경화 언니, 은미야, 이리 좀 와봐. 뭔데? 진이 너 혹시 저번처럼 또 엄청난 소리라도 들었니? 들은 건 아니고 이 종이랑 네모난 것 좀 봐봐. 축하드립니다. 시대, 나라를 뛰어넘는 낭낭렌터에게 간택되었습니다. 저희에게 어떤 사연이든 편지를 써서 보내주세요. 낭낭의 두 DJ, 현디와 민디가 당신의 사연을 소개하고 골치 아픈 부분이 있다면 함께 고민해드립니다. 2023년 가을, 낭낭 러디오로부터. 이게 뭐야? 라디오라는 것도 처음 들어보고 뭘 믿고 사연을 보내라는 건지. 아무래도 사기 같아서 어떻게 신고할지 고민이야. 게다가 2023년도면 거의 100년 뒤인데. 도대체 이런 건 어디서 주웠어? 우리 비밀 장소로 쓰기로 한 창고 정리하다가 발견했어. 언니는 그런 게 있는지도 몰랐어? 거길 정리할 생각을 했단 말이야? 너 진짜 대단하네. 근데 이 네모난 기계는 뭐야? 누르니까 소리도 나는데? 경원이 이게 뭔 줄 알고 막 만져. 폭탄처럼 터지는 거면 어떡하려고. 얘, 망상 좀 그만해. 여기 종이에 쓰여 있는 대로라면 경성내 우편통에 편지를 넣고 사연이 채택되면 경아 언니가 들고 있는 저 네모난 기계에서 소리가 나온대. 얘들아, 우리 여기에 사연 보내보자. 사연? 무슨 사연? 혹시 그 사연 말하는 거야? 그 사연이라면 다시 생각만 해도 오싹해. 그 사실이 알려지면 우리한테 무슨 일이 생길지도 모르잖아. 사감이 해코지할지도 모르고. 은미, 얜 걱정이 너무 많아. 그냥 재미삼아 보내는 거지. 2023년이면 지금으로부터 훨씬 이후인데. 설령 이게 알려진들 우리한테 무슨 일이라도 생기겠어? 그건 그렇지만. 난 우리 이름만 언급 안 하면 언니 맘대로 하는 건 상관없어. 오랜만에 내 글솜씨 좀 뽐내봐야겠군. 틀어? 나 진짜로 틀어? 근데 우리 이렇게 꼭 창고에 모여서 들어야 하는 거야? 청소 다 못해서 갑갑하고 너무 좁은데. 밖에 들리면 사과 올 테니까 어쩔 수 없어. 큰맘 먹고 내 비밀 장소를 공개했더니 어쭈? 다들 조용조용 시작해. 안녕하세요. 낭낭라디오의 현디. 민디입니다. 네, 낭낭라디오를 찾아주신 청취자 여러분 감사합니다. 오늘은 낭낭라디오의 애청자 또랑들이 보내준 사연을 또랑또랑하게 읽는 낭낭레터를 진행하는 화요일이네요. 저희 낭낭레터는 시대, 나라를 뛰어넘어 어떤 사연이든 받을 수 있는 코너로 어떨 때는 미래에서, 어떨 때는 과거에서 사연이 오가기도 하는 독특한 코너이죠. 바로 오늘의 사연을 소개해 보도록 할게요. 네, 오늘 사연은 1925년 경성에서 왔네요. 닉네임 수월님이 보내주셨습니다. 안녕하세요, 낭낭라디오님. 저는 1925년 조선에서 여학교를 다니고 있는 수월입니다. 제 방짝이 이 라디오라는 것을 주워왔어요. 아, 저희의 간택을 받으셨군요. 그래서 설명서를 읽고 이렇게 편지를 보내봐요. 마침 제가 글이라면 자신 있고 얼마 전 겪었던 충격적 사건을 누구한테라도 말하고 싶었거든요. 낭낭라디오는 2023년에 진행되고 있다고 하니 제 사연을 보내도 문제되지 않을 것 같아 이야기를 써봅니다. 충격적인 사건이라니 어떤 사연일지 더더욱 궁금해지네요. 그 사건은 바로 제가 얼마 전 학교 기숙사에서 겪은 일이에요. 저는 사립 여학교를 다니고 있는데요. 기숙사 학교에서 그런지 교칙도 엄격하고 12시가 넘으면 바로 소등을 해버려요. 게다가 올해부터 새 사감 선생님이 오시면서 더더욱 기숙사 감시가 엄격해졌죠. 사감 선생님은 뭐랄까 굉장히 쌀쌀맞고 매서우셔서 마주치지 않는 게 상책이에요. 사감 선생님 나이는 아마 30 후반쯤 되신 것 같고요. 독신주의자인 걸로 학생들 사이에서 유명해요. 그러셔서 그런지 외모 가꾸기에도 크게 신경을 쓰지 않으시고요. 특히 깐깐한 사감 선생님이 제일 싫어하시는 건 소위 러브레터인데요. 여학교 기숙사라 그런지 하루에도 몇 장씩 죽느니 사느니 하는 사랑 타령들이 날아들어오거든요. 아, 사감 선생님이 그걸 어떻게 하시냐는 의문이 들 수도 있겠네요. 저희 기숙사는 기숙사생이 오는 사적 편지도 사감이 일일이 검사해서 읽어봐요.
그런데 러브레터에는 아무래도 좀 달짝지근한 내용들이 담겨 있잖아요? 그걸 보는 족족 편지 든 손을 벌벌 떨면서 화를 내세요. 예를 들면 선생님, 저를 부르셨어요? 그래 불렀다. 장승같이 서 있지 말고 앉지 못해? 네? 네. 네 죄상을 네가 알지. 어서 사실대로 말해. 무슨 말씀이신지 모르겠어요. 그럼 이 연애 편지는 뭐니? 제게요? 저는 이 사람이 누군지도 몰라요. 나한테 오는 것을 네가 모른다고? 제 이름도 모르는 여자에게 편지할 리가 만무하지. 어서 바른 대로 아뢰지 못해? 정말이에요. 억울한 건 아무 까닭 없이 그런 편지를 받은 학생이죠. 보낸 대상이 누군지도 모른 채 보낸 사람과 어디선가 마주쳤다는 이유만으로 일방적인 편지를 받는 경우가 많거든요. 이렇게 이상하고 깐깐한 사감 선생님이 계신 저희 학교 기숙사에 금년 가을에 들어서 괴상한 소리가 들린다는 소문이 돌기 시작했어요. 음. 아씨, 뭐야, 갑자기 또. 옆방에서 떠드나? 아닌데, 밖인가, 그럼? 경숙 씨, 연모합니다. 은미야! 은미야! 아씨, 도깨비인가? 경환이, 일어나봐! 에이, 설마, 요즘 세상에 도깨비가 어딨어. 사건이 벌어지기 며칠 전 같이 기숙사를 쓰는 친구가 제게 불쑥 기숙사에서 나는 괴상한 소리에 대해 언급했어요. 나 요즘 시험이 다가와서 예민한가? 진이 네가 원래부터 예민한 편이긴 하지. 너랑 말을 말자. 경아 언니, 요즘 기숙사에서 무슨 소리 못 들었어? 소리? 특별한 건 못 들어봤는데. 아, 하긴 언니는 누우면 5분 내에 잠드니까. 물은 내가 바보지. 진이 너 나한테 욕한 거지? 언니, 경환이, 진이가 요즘 잠을 통 못 자서 부러워서 그런 거야. 언니가 참아. 잠을 왜 못 자? 아, 시험 공부? 요새 방문 열고 달빛 비치는 데서 몰래 공부해. 근데 며칠 전부터 이상한 소리가 자꾸 밖에서 들리던데. 그래? 난 전혀 모르겠는데. 아, 뭐랄까, 막 깔깔대는 웃음소리랑 소곤소곤 대화하는 듯한 소리. 옆방 소리라기엔 사감 깐깐해서 소리 다 잡아내잖아. 그건 그렇지. 그냥 졸려서 잠결에 잘못 들은 거 아니야? 기숙사 뒤에 동산 있잖아. 거기서 바람 세게 불 때 작년부터 이상한 소리 나긴 했어. 아니면 새 같은 게 울고 가거나. 나도 그렇게 생각했지. 아님 뭐 근처 이웃집에서 떠드는 소리인가 싶기도 하고. 근데 그거랑은 좀 다른데. 저야 뭐 워낙 잠들면 누가 업어가도 모를 정도로 깊이 자서 같은 기숙사방 친구가 물어봤을 때도 그냥 가볍게 넘겼죠. 그리고 기숙사 사감이 워낙 엄해서 그냥 뒷동산 소리겠거니 하고 흘려들었거든요. 그러나 이 수수께끼 같은 일은 저희 기숙사 방 사람들이 풀게 되었어요. 밤중에 뒷간을 다녀오려던 방짝 친구가 그 소리를 듣고 우리를 다 깨웠거든요. 둘 다 빨리 일어나봐. 아씨, 간만에 깊이 잠들었는데. 왜 또 무슨 일 있어? 일어나서 저 소리 좀 들어봐. 아니, 밤중에 무슨 소리야 저게? 그게 무슨? 저와 만나주시지 않겠습니까? 난생 처음 듣는 소리였어요. 지금 저거. 며칠 전에 나도 저 소리 때문에 놀랐잖아. 진짜 기숙사에 도깨비라도 났나? 아, 진이가 말한 게 이거구나. 생각해보니까 나도 언젠가 한 번쯤 들어본 것 같기도 해. 뭐, 잠 안 오는 애들이 이야기하는 건가 보지. 저렇게 웃는데 사감이 안 잡는다면 귀신이나 도깨비 같은데? 잠시만. 내가 방문 쪽으로 가볼게. 얘들아, 둘 다 이쪽으로 와봐. 아, 싫어. 미안해. 나 그냥 변소 안 갈게. 그냥 자자. 아니, 좀 와봐. 이렇게 하면 더 잘 들려. 그걸 지금 왜 들어? 귀신이면 어떡하려고?
태훈 씨, 그러면 정말 좋을까요? 경숙 씨가 좋으시다면 제가 얼마나 기쁘겠습니까? 아, 경숙 씨에게 바친 나의 타는 듯한 가슴을 인지하셨습니까? 뭐야? 이제 그만 놓아요. 키스가 너무 길지 않아요? 행여 남이 보면 어떡해요? 길수록 더욱 좋지 않아요? 나는 내 목숨이 끊어질 때까지 키스를 하여도 길다고는 못하겠습니다. 그래도 짧은 것을 하나겠습니다. 그 정도 들었으면 묻지 않아도 감이 오죠. 뭐겠어요. 사랑에 빠진 닭살스러운 커플 한 쌍이죠. 간검이 지독한 우리 학교 기숙사에 이런 일이 생길 줄은 정말 몰랐는데. 그때 우리 셋은 눈빛을 교환했어요. 처음엔 다들 너무 놀라고 무서웠는데 점차 호기심에 눈이 번쩍였죠. 이거 꽤 로맨틱한 상황 아니야? 활동 사진에서 봤던 로미오와 줄리엣 같다. 난 벌써 사연이 머릿속에 그려진다. 기숙사에 있는 여자 애인을 보려고 학교 근처를 곰돌던 사내 애인. 그는 타는 듯한 가슴을 걷잡다 못해 밤이 이슥하기를 기다려 담을 뛰어넘어 버린 거지. 모든 불이 다 꺼지고 오직 달빛이 은가루처럼 서린 창문이 소리 없이 열리고 여자 애인이 흰 수건을 흔들어 사내 애인을 부른다. 이 언니 문학부장 괜히 한 건 아니네. 기나긴 피륙을 내려서 하나는 위에서 당기고 하나는 밑에서 매달려 올라가고 그렇게 만난 두 애인은 저와 같이 사랑을 속살거리며 난 싫어요. 당신 같은 사내는 난 싫어요. 나의 천사, 나의 하늘, 나의 사랑, 나를 구해주어요. 우리 구경 가볼까? 이거 진짜면 다음 달 문학회 소설 내용은 이거다. 진짜 낭만적이다. 로미오, 로미오. 왜 당신의 이름은 로미오인가요? 얘, 은미야, 정신 차려. 애소가들이라 아주 감성적이셔, 둘 다. 어떤 미친놈이 여학교 기숙사를 기어들어와? 학교 건물에 함부로 침입하는 놈은 로미오가 아니라 도둑놈이야. 당장 검거해야지. 가자. 설마 저걸 잡으러 가자고? 걸리면 우리 벌점이야. 그럼 우리 둘이 다녀올게. 은미 안녕, 잘 있어. 나보고 여기 혼자 있으라고? 그게 더 싫어. 같이 가. 어떤 상황인지 궁금해진 저희 삼총사는 조심스럽게 소리가 나는 곳을 향해서 조심조심히 기어갔죠. 정말 이 방 맞아? 확실하다니까. 귀 밝은 데가 확신해. 근데 이 방은... 사감실이잖아. 이 방에서 어떻게 남자 소리가 난다는 거야? 사감이 먼저 검거한 건가? 나의 천사, 나의 하늘, 나의 사랑, 나의 애를 말려 죽이실 테요. 내 생명을 맡으신 당신의 입술로. 뭐지? 방문 틈 사이로 보인 광경은 정말이지 충격적이었어요. 그 방 침대 위에는 기숙사생에게 온 러브레터 봉투와 편지지가 너저분하게 여기저기 펼쳐져 있었어요. 그 가운데 사감 선생님이 혼자 계셨죠. 마치 1인극을 하는 것처럼 혼자 일어났다 앉았다 애원하는 표정을 지으며 아까 했던 말들을 계속 중얼거리고 계셨어요. 그러더니 갑자기 여자 목소리로 난 너 같은 남자는 싫어. 그러다가 문득 편지 한 장을 집어들어 얼굴에 문지르며 정말요? 나를 그렇게 사랑하셔요? 당신의 목숨같이 나를 사랑하셔요? 이 나를. 어머나 저게 웬일이야? 미쳤나봐. 밤중에 혼자 일어나서 저게 뭐 하는 짓이람? 어떡해. 너무 불쌍하다. 이게 바로 저희 여학교 기숙사에서 있었던 충격적인 사건의 전말이랍니다. 저희가 사감 선생님이라는 것 자체에 놀란 건 이유는 다들 아시겠죠? 선생님께서는 누구보다도 러브레터를 싫어하시니까요. 저희는 기숙사생 사이에 돌던 괴상한 소리의 실체를 알고 난 후 이걸 알려야 하는지 고민 중이에요. 그렇지만 이상하고 어쩌면 안쓰럽기까지 한 사감 선생님의 행동들을 선뜻 다른 학생들에게 알리기는 미안하더라고요. 그러던 중 낭랑 라디오를 알게 되어 우리와 관련 없는 사람들한테라도 털어놓아 버리자 라는 마음으로 이렇게 사연을 보냅니다. 저희의 긴 사연을 읽어주셔서 감사합니다. 네, 이렇게 사연을 쭉 들어봤는데요.
정말 말 그대로 충격적이네요. 사연 보내주신 수월님도 너무 당황스러우셨겠어요. 민지 씨, 어떠셨나요? 저도 깜짝 놀랐고요. 듣다 보니까 요즘 같은 시대, 그러니까 2023년도에는 상상할 수 없는 상황들이 꽤 있네요. 사감쌤의 편지 내용 검사라던가 로맨틱한 상황의 묘사라던가. 정말요. 사실 여학교 기숙사에 남자가 들어왔다고 생각하면 그건 그거대로 또 무서운 일이잖아요. 뉴스에 나올 법하고요. 현재로 상상하면 로맨틱보다는 공포죠, 확실히. 또 사연의 반전은 어떠셨나요? 저는 정말 상상도 못했어요. 이야기 듣는 내내 추리소설 같다고 느꼈는데 이런 결말이라니. 저도 예상치 못했었는데요. 그래서 더더욱 사연을 보내주신 수월님이 느꼈을 당혹스러움에 공감이 가요. 우리 청취자 또랑분들은 사연을 어떻게 들으셨는지 한번 들어볼까요? 네, 좋습니다. 우선 1886님께서 정말 깜놀. 어떻게 이런 반전이. 저였어도 완전 멘붕이라고 보내주셨어요. 저도 이 상황은 깜놀, 멘붕이네요. 그리고 2324님께서 저렇게 사연이 끝난 걸 보면 아마 세 분 모두 당황해가지고 기어서 방에 다시 돌아가도 잠을 못 자고 설쳤을 것 같네요. 특히 잠 못 잔다는 분께서는 다시 못 주무시는 거 아닌지 걱정돼요. 라고 보내주셨네요. 맞네요. 오히려 소리의 이유가 도깨비가 아닌 거 알아서 마음은 놓였을지도 모르겠어요. 또 2935님께서 사감 선생님이 독신주의자고 러브레터도 그렇게 싫어하셨다면서 편지를 혼자 읽는 건 뭐죠? 알고 보면 연애가 고팠나 봐요. 킥킥 라고 또 보내주셨어요. 그니까요. 학생들은 그렇게 뭐라 했으면서 혼자 편지는 읽으시고 알고 보면 질투와 부러움 섞인 통지였을까요? 그렇게 생각하면 사감 선생님이 정말 안쓰러워요. 민디 씨는 어떻게 생각하세요? 그렇게 생각할 수도 있죠, 당연히. 근데 저는 또 다르게 상상해봤어요. 사실 요즘은 비혼 선언하시는 분들도 많잖아요. 외모에 크게 관심을 두지 않는 것도 추세 중 하나고요. 사감쌤이 정말로 연애에 관심 없고 원래 시니컬한 성격이실 수도 있죠. 사실 그렇다고 편지를 일방적으로 받은 학생에게 화내는 건 이해할 수 없지만요. 오, 민디 씨 말대로라면 사실 사감쌤이 화내는 건 학교 여학생들을 보호하고 싶어서 일부러 사감쌤이 러브레터를 보내도 당사자가 못 받게 한다는 소문을 위한 빌드업일 수도 있을 것 같아요. 너무 같나요? 아니요, 그렇게 생각해보는 것도 재밌네요. 또 1925년이라고 말해주셨던 걸 보니 사실 그때면 TV도 라디오도 없던 시절이잖아요. 제가 또 라디오 DJ라서 알죠. 한국에서 라디오 방송이 시작된 게 1927년이거든요. 오, 사전조사가 대단하신데요? 방금 현디 씨 표정을 청취자분들이 보셨어야 했는데 정말 진심이라곤 하나도 없네요. 아무튼 사감 선생님이면 밤새 숙직이랑 경비를 해야 하는 거잖아요. 이거 해본 사람들은 알거든요. 야밤이랑 새벽 중에 혼자 깨있으면 무섭고 무엇보다 심심해서 죽을 것 같거든요. 근데 TV도 라디오도 없으면 뭘 할 수 있겠어요. 밤에 스탠드 같은 거 켜고 책 읽는 것도 한계가 있지. 마침 학생들 편지도 하나씩 검사해야 하지. 혼자 새벽에 깨있으면 무섭고 심심할 때 편지 읽으면서 논 거죠. 그럴듯한데 혹시 경험담이신가요? 노코멘트 하겠습니다. 자, 또 많은 분들이 의견을 보내고 계시네요. 3829님이 오! 민디님 말도 일리가 있어요. 저도 군대 보초를 서봤는데 심심해 죽는 줄 알았거든요. 라고 경험담을 공유해 주셨어요. 그쵸? 역시 해본 사람들은 안다니까. 네, 저희 사연을 소개하고 나니 벌써 끝날 시간이 다가왔네요. 벌써요? 오늘 유독 시간이 빨리 갔네요. 그러게 말이에요. 지금까지 소개된 문자들은 커피 기프티콘 보내드리겠습니다. 그리고 수월님께는 특별한 선물을 준비했어요. 낭란레터를 발견한 그 장소에 두었으니 꼭 찾아가세요. 그럼 오늘 수월님의 사연과 어울리는 샤이니의 셜록을 들려드리며 오늘 낭낭라디오를 마무리해 보도록 할게요. 다음 낭낭 라디오의 사연은 이제껏 그랬듯 특별한 간택을 받은 분들로부터 시작됩니다. 많은 관심 부탁드려요. 그럼 지금까지 낭낭 라디오의 민디, 현디였습니다. 안녕! 안녕! 와, 이게 진짜 되네? 그니까 말도 안 돼. 드디어 문학회 소설 소재로 써먹을 만한 일이 일어났다고. 너무 신기해. 우리 사연을 생생하게 풀어주다니. 심지어 다른 사람들도 우리처럼 이 라디오로 듣는 건가 봐. 이 고물덩어리가 그런 일을 한다니 신기하네. 근데 선물은 어디 있는 거야? 선물 준다며. 낭랑레터를 발견한 장소에 둔다고 했으면 여기인데. 아, 또 한참 정리하고 청소해야겠네. 경아 언니, 근데 왜 이름을 수월로 보낸 거야? 내 문학회 필명이야.
내 이름이 경화잖아? 경화수월, 경화수월? 사자성어에서 딴 거구나? 정답. 경화수월이란 눈에는 보이나 손으로 잡을 수 없다. 시문에 형언할 수 없는 묘미를 비유하는 말로 내 문학회 작품들을 한마디로 표현하자면 정말 지당하십니다, 문학회 부장님. 근데 다른 사람들이 우리 얘기를 듣고 반응을 보내준 게 신기하네. 그니까 너무너무 신기하다. 분명히 조선어로 말하는데 잘 모르는 단어들도 엄청 많아. 아까 받아 적어봤는데 깜놀, 멘붕 이런 거. 지금 나오는 노래도 너무 신기해. 이런 노래 처음 들어봐. 진짜 재밌어. 또 보내주면 안 돼, 언니? 그럴까? 아, 또 이런 사건 없으려나? 근데 지금 우리 주변 갑자기 조용해지지 않았어? 뭔 일이라도. 너네 몇 반 학생들이야?